공장에서 떼는 진짜 공장용 장작 어떻게 다를까요? 대량 사용에 특화된 공장, 사업장 전용 장작이고 1롭에 30만원, 3롭에 45만원 합리적 가격에 넉넉하게 길이 50cm 이하로 넣자마자 바로 태우기 좋은 사이즈, 열량 좋은 활잡목 구성으로 따뜻함의 기본은 좋은 나무에서 이렇게 땔감을 넣는 순간 온도는 빠르게 오르고 추위는 금방 사라집니다. 난방비 부담은 줄이고 따뜻한 작업 환경은 더 오래 유지해보세요. 쉬는 시간에는 군밤, 군고구마, 따뜻한 믹스커피로 불멍을 즐긴답니다. 공장용 장작은 일반 장작보다 가격적으로 훨씬 경제적이에요. 가성비, 실속형 난방을 찾는 분들께 강력 추천. 공장, 사업장, 음식점 화덕 난방 그리고 불멍, 아궁이, 구들창까지 한번 주문하면 왜 이걸 이제 알았지? 라는 말이 나옵니다. 넓은 공간도 부담 없이 따뜻하게 50년 장작 전문 노하우로 만드는 실내의 품질 부담 없이 주문하시고 올겨울은 더 따뜻하게 보내세요.